세계에서 가장 큰 기계 베거 293은 독일의 갈탄 광산에서 사용되는 세계에서 가장 큰 굴착기입니다. 에너지 및 광산 회사인 라인브라운을 위해 독일 회사인 크루프가 건설했습니다. 베거 293은 무게 14,200톤, 높이 96m, 길이 225m입니다. 직경 21.6m의 물통 바퀴와 18개의 물통이 있으며 각 물통은 15입방미터의 재료를 담을 수 있습니다. 베거 293은 하루에 24만 입방미터의 흙을 이동할 수 있으며 작동하려면 5명의 승무원이 필요합니다. 이 기계는 독일에서 전기를 생산하는 데 사용되는 갈탄이라고도 알려진 갈탄을 추출하는 데 사용됩니다. 정말 대단하죠.